অয় বন্ধু, আইজকু তো তুমার অনো ইফতার করমু। ও হে দাওয়াত দিছে। দেখি কাইলকু লাগাত যুদি সময় পাই, তে আর তো তার অনো ইফতার করিলিমু, তে তুমি থাকিও। ইনো কে বা, উবা চাইন, উবা চাইন বা বন্ধু বাও। এরে, ও, অনো বারে ও, সেলুন কিতা লাগি তুমি? ওবায় আও। ওবায় আও মিয়া, ই বন জঙ্গলে ইনো বইয়া কিতা কররায়? তুই রে বা বুঝতে না, আস্তে মাত রে বা। দুরো মিয়া, আস্তে মাততাম কিতা মিয়া? তুমি কিতা করি আইছো কও? দুর বেটা, তোরে কইরাম ইখান বুঝতে নায়। আমি দৌড়িয়া আইয়া আমার জানখান বাঁচাইরাম, বুঝছত নি? জান বাঁচাইরায়? ই কিতা কও বা? কুনু আশপাশে তো কেউরে দেখরাম না, কুনু সমস্যা নি? ওই বেটা, সমস্যা। অউ যে বেটা, তুমরা লায়লারে চিনো না নি? লায়লার লগে তো প্রেম আমার অইলো 14 বছরর। আর ইখান তো তুমরা জানো। আর কাইলকে আমার লগে হালকা দেখা অইছিল, তাইর ভাই আছিল লগে। অউ ইশারায় আমারে কইছে দেখা করতাম। অউ আমি কইলাম, "দেখা করতাম কিলা?" অউ আমারে কইলো উঠিয়া, আমারে কইলো, "তুমার বুদ্ধি নাই নি, রাস্তা থাকি পাত্তর একটা লইয়া আমার টিনো ইটা মারিও।" অউ আমি কিতা করছি, অত বড় পাত্তর লইছি দুইটা, একটা দি মারছি ইটা, আর ইটা ইগু গিয়া তারার ঘরো না পড়িয়া পড়ি গেছে লাগা ঘরো। অউ লাগা ঘর থাকি রে বা, অত বড় বেন্দা লইয়া আমারে দৌড়িয়া দিছইন। অউ আমি দৌড়িয়া আইয়া অনো জানখান বাঁচাইলাম, তুই এই আমার ই নষ্টখান করলে কেনে? ও বা চাচা, ই তুমি ই 14 বছর থাকি না ঘুরিয়া লায়লার পিছে, বিয়াখান করিলিলে তো আইজ তুমার লাখান তুমার ফুয়া এগু থাকলো নে বা। প্রেম ভালোবাসার মর্ম তুই বুঝস নি? প্রেম ভালোবাসা 80 বছরর বুড়াইন্তেও করতে পারইন, অতার লাগি আমিও করতাম। প্রেম চলিয়া যায় তো ইখান বুঝছি। এখন তুমারে কইছে যে তুমি ইটা মারতায়, এখন তুমি তো ছুটো একটা দল্লা দি ইটা মারলে অয়, তুমি যে অত বড় দল্লা দি ইটা মারছো, দেখো চাইন চাইয়া। টিন ফাড়িয়া যুদি ইগু কেউর মাথাত পড়তো, কি না পড়ছে, তুমি তো আর ইখান দেখছো না। তুমি আসলে মিয়া বউত বড় এক বেজালি। এ বেটা, কথায় আছে না নি, লরম জাগা পাইলে ইনো কুটতে আরাম পাইন। আমি ইটা একটা মারি দিছি, জানো ধরিলিছে। আর 3 দিন আগে যে মেঘর মাঝে যে কত পাত্তর পড়িয়া টিন কানা অইগেলো, এ তো আর কিচ্ছু করতে পারছইন না। আমার গেছে আইয়া সবতা খালি দেখাইবা জাল। এরে বা চাচা, না ভাই, ওরে বা চাচা, ভাই, ওগুতা ফালাও। ই কিতা করলায় বা চাচা? কিতা বেটা, তুই ডরাইলে কিতা লাগি? হারছিলায় রে বা চাচা, আমার জানখান বার করিয়া। তুমি তুমার গার্লফ্রেন্ডর টিনো মারতে পারছো না, ইটা মারিছো লাগা ঘরর টিনো। আর অখন ওগু ছড়াত ফালাইতায় করি, যুদি আমার মাথাত ফালাইতায়। আসলে রে বা চাচা, তুমার কথা কিতা কইতাম। ডরাইস না বেটা, আত আমার সুজা আছে, ওই দেখ। হুনো এখন, অইছে, রাখো, দেখরাম তুমার আত সুজা। বিয়া করতাম তো বালা কথা, প্রেমর যে মজা, বিয়া বাদে তো ই মজা আমি পাইতাম নায়। তুই চাইরে আমারে বিয়া করাইয়া আরো বেজালো ফালাইতে। তোর পথে তুই যা। আমারে জ্ঞান দেওয়াত আইছে হে। আমি বুঝা যায় আনা জ্ঞানে বড় অইছি, তাইন আমারে জ্ঞান দিরা। দেখছো নি? বেটা আসলে শিয়ানোর মতলবর পাগলা। কিতা কইতায় যে বেটার কথা? বেটা বিয়া করি খাইতো নায়, প্রেম করি খাইতো। দুয়াই আল্লার, বেটার মানষে কইন আড়ুয়া, আড়ুয়া, আড়ুয়া। আর বেটা আড়ুয়ার কাপড় পিন্দে পুরা একবারে আড়ুয়া অইযায়। বউত বড় ভিতরে ভিতরে শিয়ানার কাম করি যায়। যাইগি, ই বেটার লগে মাতিয়ার লাভ নাই। ও তো দিকা যায়, আচ্ছা। সারা গাঁও আটিলাম, বেটারে তুকাইয়া পাইলাম না, আর বেটা অনো। ও আচ্ছা, ও আচ্ছা, উবা, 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 তুমারে তুকাইয়ার বা আমি। আমারে তুকাইরে, কিতা লাগি বেটা? ও ভাই, ইতা কিতা শুরু করছো তুমি? কিতা বেটা, কিতা শুরু করলাম আবার? তুমি জানো না নি ইতা? না, না। তুমি তো বা পুরা ভাইরাল বা। ও বা চাও, তুমারে লইয়া কি জাত নিউজ অইছে। জায়েদ তার গার্লফ্রেন্ডের ঘরে ঢিল মারতে গিয়ে অন্য ঘরে ঢিল মেরে আরেক বেটার মাথা ফাটিয়ে দিয়েছে। দুর বেটা, তুই আরো কান্দু গল্প লইয়া আইছত আমার গেছে। ইতা কুনু বিষয়ও নায়। ইতা কেগুন দিয়া বেটা, অউ যে এডিট না বেডিট কইন না নি, অউ এডিট করিয়া অতা মিলাইয়া রাখছে। আমারে ফাঁসাইতো করিয়া। পাগলামি করার জাগা পাইরায় না। ও ভাই, ও ভাই, ইগু এডিট কিলান অইলো দেখাইয়া দেও চাইন। 24 নিউজ থাকি ছাড়ছে মিয়া। ওই বেটা, বেড়া অইছে কিতা জানোস নি? আমি ঠিকউ ইটা মারছি, কিন্তু মাথা উতা ইটা ফাটছে না, বুঝছত? ইটা বেটা ভুল লোকেশন দিলাইছে, এখান অয় না তো 14খান লেখিয়া বই রয়, বুঝছত নি? ও তো তুমি স্বীকার অইছো তুমি ইটা মারছো। ইতা তো বা নিউজ, ইতা তো ইতা দিবাউ। ইতা তিলরে তাল বানাইয়া দি ফেলাই দিন। আচ্ছা রে বা, তুই এক কাম কর, ইতা ডাইন বাউ না হুনাইয়া, আমি রে বা বাতিজা ইটা মারছলাম, মাথা উতা ফাটছে না, আমি দৌড়িয়া আইছি, বুঝছত নি? চাচা, তোরে বিকালে 5 টেকা দিমু, অগুতা কাটিলা। ইখান আমি কাটমু কিলান বা? ইখান তো আমি ছাড়ছি না, ইখান ছাড়ছে আরেক বেটায়। আচ্ছা রে বা, বেটারে গিয়া কইস, আমি 10 টেকা নিমু, অগুতা কাটিলিতো। দুর মিয়া, 10 টেকা দিলে অইবো নি? আচ্ছা, এক কাম করো, তুমি 100টা টেকা লইয়া আইয়া বিকালে আমার লগে দেখা করিও, আমি ইগু কাটাইয়া লই আইমু নে। কাটবো নি বেটা? কাটবো নি মানে, হে কাটবো, তার বাপে কাটবো। আর ইতা কেউর লগে মাতিও না, আর ইটা ইটিও তা ছাড়ো। বালা অও। কুন এক সুইট লাগলো, সারা গাঁওয়ে জানি ফালাই দিলা, ই কুন কাম করলাম আমি।